สวัสดีครับ ครับ สวัสดีเช้ามื้อนี้ครับเนาะ ครับ กะเช้ามื้อนี้กะมาพ้อกับลำพันชาติแชนแนลครับ ลำพันชาติแชนแนลครับ มื้อนี้ก็เป็นวันที่ 10 ครับ เดือนเมษายนครับเนาะ ครับ 2568 ครับ เดือนเมษายน 2568 ครับ ก็จะเข้าสงกรานต์แล้วครับเนาะ อีกบ่กี่มื้อ ครับ ก็ต่อคลิปเลยครับเนาะ เพื่อนๆ เข้ามาติดตามรับชมคลิปต่อเลยครับ ครับ สวนแตงครับเนาะ ครับ ผมก็ได้ลงคลิปที่แล้วครับเนาะ คลิปตั้งแต่เริ่มปลูกครับเนาะ เริ่มปลูก เริ่มพุ้นละ ไถพรวนดินพุ้นละครับ หยอดเมล็ดพุ้นละครับเนาะ คลิปที่แล้วผมได้ลงให้เพื่อนๆ เบิ่งครับ ก็ประมาณ 40 กว่ามื้อครับเนาะเนี่ย ครับ ผมก็ได้เข้ามาลงคลิปอีกครับเนาะ และมาถ่ายคลิปอีก ให้เพื่อนๆ เบิ่งครับเนาะ พุ้นละ จนว่าอายุของแตงนี่ได้ 40 กว่ามื้อครับ ได้เดือนกว่าแล้วครับเนี่ย ครับ ผมก็จะได้หาคัดเอาหมากเอาหน่วยครับเนาะ ออกไปขายครับบัดนี้ครับ เอาทุนเอากำไรต่อครับบัดทีนี้ครับ จะได้เริ่มเก็บครับบัดนี้นี่ ทยอยเก็บผลผลิตแล้วครับ เนี่ยครับ บักแตงเนี่ย คันว่าแตงกวเนี่ย แตงร้านนี่ เฮาก็ต้องทยอยเก็บออกนำเรื่อยๆ ครับเนาะ ทุกๆ เช้าเลย ถ้ามันใหญ่เร็วครับเนาะ คือบักแตงนี่ใหญ่เร็ว เพราะว่าคันพอปุ๋ยพอน้ำนี่ครับเนี่ย พอฮอร์โมนนี่เขาใหญ่ ใหญ่ ใหญ่นำเรื่อยๆ ทุกๆ เช้าเลย เนี่ย ยอดของเขานี่จะ พี้ นี่ครับ พุ่งขึ้นมาเลยครับ ยอดเนี่ย ยอดแตง เนี่ย เถาของเขาเนี่ย เดินดีครับนี่ ครับ มึงเนี่ย จนจะสุดตาข่ายแล้วครับเพื่อนๆ ผมจะบ่ได้เสริมตาข่ายขึ้นอีกบ่ หาไม้ปักขึ้นอีกบ่ มึงเนี่ย ครับ ครับ กะออกดอกดีอยู่ครับเพื่อนๆ นี่ เดี๋ยวผมให้เบิ่งหมากครับเนาะ พี้ หมากแตง หน่วยหมากแตงครับ เนี่ย แตง นี่ครับ อันนี้ เช้าต่อไปอาจจะได้เก็บออกเลยครับ มื้อนี้ หน่วยส่ำนี่ครับ นี่ นี่ เก็บออกเลยครับเนาะ ครับ ทุกๆ เช้าเลยครับ คันรุ่นนี้ แล้วก็จะมีแบบนี้ ก็ไปตามรุ่นตามชุดครับเนาะ นี่ 3 มื้อ 4 มื้อไปครับ ซุมนี้ เห็นบ่ครับ จั่งซี้ พุ้นน่ะ จนจะสุดตาข่ายแล้วครับ นี่ ครับ คันปุ๋ยพอ น้ำพอนี่ ฮอร์โมนพอนี่ คันเฮาให้น้ำหยังเขาพอ เขาก็ใหญ่เร็วครับ ช่วงเดือนเมษานี่ ฮั่ง ต้นแตงฮั่งใหญ่เร็วครับเนาะ เจริญเติบโตได้ดี เพราะว่ามันบ่หนาวเนาะครับเนาะ อากาศก็โอเคอยู่ บ่ร้อนปานใดครับเนาะ ปีนี้ เดือนเมษานี่ ปกติจะร้อน ก็ยังปีกายเนาะ ก็ยังว่ามีพายุเข้ามาอยู่ครับ แล้วก็เป็นครึ้มๆ ฟ้าครึ้มฝน แตงก็เจริญเติบโตดีอยู่ครับ ครับ พุ้นนะครับ แหล่งน้ำครับ แหล่งน้ำ ครับพี้ คืออันนี้ครับเนาะ ดอกนี่ เป็นรุ่นเป็นชุดครับนี่ ยอดเขาก็จะเดินขึ้นมา โอ้ พี้ มึงแน่ เถาเขานี่ก็โอเคดีอยู่ครับ เนี่ยครับ เนี่ย อันนี้นี่บ่เกินอีกจักมื้อครับเนาะ สองเช้าครับนี่ มื้อสองมื้อนี่ครับนี่ มันก็มีหมากใหญ่ หน่วยใหญ่หน่วยน้อยครับ ครับ แตงเฮาก็เลือกเก็บเอาครับ นี่ครับเนี่ย โอ้ย พวกนี้ครับพุ่น ตะข่ายขาดครับ พวกนี้ตะข่ายแตง มันลมแฮงครับ เพราะว่ามันโล่งครับเนาะ มันโล่ง ผมปลูกอยู่หม่องอันเนี่ย ริมอ่างเก็บน้ำครับเนาะ ริมเขื่อน มานี่ลมมาแฮงครับ มันมาเข้ามาอัน ทางลมเข้ามาอันเนี่ย มาพัดอัน มาตีกับต้นแตงผมกับตะข่ายครับ ลมตีเข้ามาเนี่ย ลมมาพัดแฮงตะข่ายกับเครือแตงจนขาดครับเนี่ยเพื่อนๆ ผมจะได้หาไม้มาปักขึ้นใหม่ตัวนี้ มันเนี่ย ทั้งหนักมากพร้อมครับ โอ้ ตัดออกก่อนครับ จะได้เฮ็ด หาไม้มาเฮ็ดข้างใหม่ มันโล่งครับเนาะ มันโล่งแล้ว แบบว่ามันบ่มีต้นไม้ครับ ลมมากระแทกเข้าป่าแตงนี่ ห้วย พุ่นนะ ลมหมุนเข้ามานี่ โอ้ย เสียหายเลยครับเนี่ย พี่ ขาดเลย เอาออกก่อน เดี๋ยวก็เฮ็ดข้างให้ใหม่ หาไม้มาปักข้าง ไม้มาสักข้างให้ใหม่ เอาครับ บาดนี้ เอาไว้ส่ำนี้ก่อนครับ คลิปนี้ครับเนาะ พุ้นละ คลิปหน้าพุ้นละครับ เข้ามาตัด เข้ามาเก็บแตงเช้าต่อไปครับเนาะ มีต่อไปพุ้นละ ตั้งสิลงคลิปให้เบิ่งอีกครับเนาะ เพื่อนๆ ติดตามรับชมคลิปอีกเด้อครับ สวัสดีครับ